고운 양반가 규수가 안못 보는 거지에게 시집을 갔습니다. 사람들은 미쳤다며 혀를 찼지만 그녀는 밤마다 지극정성으로 남편을 보살폈지요. 남편은 어둠 속에서도 전해지는 그 따뜻한 손길을 진실한 사랑이라 믿었습니다. 하지만 그것은 사랑이 아니라 뼈를 깎는 처절한 속죄였습니다. 서방님이 마침내 눈을 뜨게 된 그날 밤, 그가 마주한 것은 기적이 아니라 상상조차 못한 참혹한 진실이었습니다. 대체 서리는 무엇을 숨기기 위해 자신의 인생을 통째로 내던진 것일까요? 한여름의 뙤약볕이 마을 어귀를 뜨겁게 달구던 날이었습니다. 고운 명주 저고리 대신 거친 삼배옷을 걸친 여인이 험한 산길을 천천히 내려오고 있었습니다. 한때는 인근에서 이름난 양반가의 귀한 외동딸로 자라온 설이었습니다. 하지만 그녀의 손은 더 이상 희고 고운 자태가 아니었으며 투박한 흙먼지가 손톱 밑에 검게 박혀 있었습니다. 서리의 뒤에는 상투조차 제대로 틀지 못한 채 해진 보찜을 짊어진 장님 사내가 그녀의 옷자락 끝을 생명줄처럼 붙잡고 위태로운 발걸음을 옮기고 있었습니다. 마을 사람들은 담벼락 너머로 그 광경을 훔쳐보며 혀를 찼습니다. 쯧쯧, 저 귀한 집 교수가 무슨 전생에 업보가 있어 저런 거지장님에게 시집을 간단 말인가. 사람들의 비아냥거리는 소리가 바람을 타고 서리의 귓가를 스쳤으나 그녀는 그저 담담히 남편의 보폭을 맞추며 앞길에 놓인 돌부리를 발로 치워낼 뿐이었습니다. 산비탈 끝자락에 자리 잡은 다 쓰러져가는 초가삼간이 그들의 보금자리였습니다. 서리는 매일 아침 동이 트기도 전에 일어나 우물가에서 찬물로 세수를 하고 남편의 아침상을 차렸습니다. 비록 거친 보리밥에 산나물뿐인 소박한 상이었으나 서리는 남편의 숟가락 끝이 엇나가지 않도록 정성껏 반찬을 올려주었습니다. 남편은 앞을 보지 못하는 어둠 속에서도 자신을 어루만지는 서리의 손길에서 따스한 온기를 느꼈습니다. 그는 자신의 해진 버선을 묵묵히 꿰매는 서리의 바느질 소리를 들으며 보이지 않는 그녀의 얼굴을 마음속으로 그리곤 했습니다. 서리는 남편이 잠든 밤이면 문 밖으로 나와 홀로 달빛을 받으며 참회의 눈물을 흘리곤 했습니다. 부인, 내 어찌 이리 과분한 복을 누리는지 모르겠소. 보이지 않는 내 눈이 원망스럽다가도 부인의 숨소리를 들으면 이 세상이 다시 밝아지는 것만 같소. 서리는 남편의 말에 대답하는 대신 그의 거친 손을 지그시 맞잡았습니다. 남편은 서리의 손등에 닿는 촉촉한 액체를 느꼈으나 그것이 땀인지 눈물인지 묻지 않았습니다. 그는 그저 자신을 향한 이 지극한 정성이 어디에서 기인한 것인지 의문을 품으면서도 그녀가 주는 평온함에 몸을 맡길 뿐이었습니다. 하지만 서리의 가슴 속에는 남편이 알지 못하는 거대한 비밀이 칼날처럼 박혀 있었습니다. 그녀가 매일 밤 올리는 기도는 남편의 눈이 뜨이기를 바라는 간절함인 동시에 자신의 아버지가 저지른 끔찍한 죄악에 대한 처절한 속죄이기도 했습니다. 사실 서리의 아버지는 인근에서 명망 높은 양반으로 알려졌으나 실상은 밤마다 복면을 쓰고 재물을 탐하는 잔인한 도적무리의 수괴였습니다. 몇 년 전 그는 한 젊은 선비의 집안을 몰살하고 재산을 빼앗았으며 도망치던 선비의 두 눈을 칼로 그어버렸습니다. 그 젊은 선비가 바로 지금 서리의 여태 있는 남편이었습니다. 서리는 그날 밤 아버지의 옷에 묻은 피를 보았고 몰래 아버지를 뒤쫓아 숲속에 버려진 선비를 발견했습니다. 그녀는 아버지가 죽인 줄로만 알았던 그를 비밀리에 구해내어 산속 깊은 곳에 숨겼고 가문의 모든 영광을 뒤로 한 채 그와 함께 도망쳐 부부의 연을 맺은 것이었습니다. 세월이 흘러 남편의 건강은 점점 악화되었습니다. 서리는 용하다는 의원들을 찾아다녔으나 그의 눈을 고칠 방법은 없다는 절망적인 대답만 돌아왔습니다. 그러던 어느 날 서리는 깊은 산사에서 만난 노승으로부터 기이한 비방을 전해 들었습니다. 정성 어린 기도와 함께
자신의 가장 소중한 신체 일부를 희생하여 그 피로 남편의 눈을 닦아주면 기적이 일어날지도 모른다는 것이었습니다. 서리는 그날부터 남편 모르게 자신의 혀를 조금씩 깨물어 흐르는 피를 그릇에 담았습니다. 극심한 고통이 전신을 엄습했지만 그녀는 신음소리조차 내지 않았습니다. 남편에게는 산에서 캐온 귀한 영약이라고 속이며 매일 밤 그의 눈가에 그 정성을 발라주었습니다. 서리의 입안은 늘 헐어 있었고 제대로 된 음식을 넘기기도 힘들었습니다. 그녀의 얼굴은 갈수록 수척해졌지만 남편의 눈가에는 묘한 생기가 돌기 시작했습니다. 어느 깊은 밤, 서리는 평소보다 더 깊게 혀를 깨물었습니다. 뜨거운 선혈이 입안을 가득 채웠고 그녀는 어지러움에 몸을 가누지 못한 채 남편의 얼굴 위로 쓰러졌습니다. 입술 사이로 흘러나온 피가 남편의 눈꺼풀을 적셨습니다. 서리는 의식을 잃어가는 와중에도 속죄의 기도를 멈추지 않았습니다. 제발 이 사람의 어둠을 거두어 가시고 저의 업보를 대신 가져가소서. 다음 날 아침 기적이 일어났습니다. 남편이 수년간 닫혀있던 눈을 서서히 뜬 것입니다. 처음에는 뿌연 안개처럼 보이던 세상이 점차 선명해지기 시작했습니다. 그는 옆에서 기진맥진에 잠든 서리의 얼굴을 처음으로 마주했습니다. 수척해진 모습이었지만 꿈속에서 그리던 아내의 고운 윤곽이 그대로였습니다. 남편은 기쁨의 눈물을 흘리며 서리를 깨우려 했습니다. 하지만 기쁨도 잠시. 살인문 밖에서 낯익고도 소름 끼치는 목소리가 들려왔습니다. 서리의 아버지가 가출한 딸을 찾아 수소문 끝에 이곳까지 들이닥친 것이었습니다. 이 망할 년, 가문을 배신하고 이런 거지놈이랑 숨어 지내다니. 내 오늘 이놈을 죽이고 너를 끌고 가겠다. 마당으로 뛰어나간 남편은 비명을 지르고 말았습니다. 눈앞에 서 있는 건장한 사내의 얼굴을 확인한 순간 수년 전 자신의 눈을 멀게 하고 가족을 도륙했던 도적 수괴의 모습이 벼락처럼 뇌리를 스쳤기 때문입니다. 복수심에 타오른 남편의 눈이 붉게 충혈되었습니다. 그는 부엌에 있던 식칼을 집어들고 떨리는 손으로 서리의 아버지를 겨누었습니다. 눈을 뜨자마자 마주한 진실은 그를 지옥으로 밀어넣었습니다. 서리는 비틀거리며 밖으로 나와 아버지와 남편 사이에 가로막아 섰습니다. 서리는 이미 모든 사실을 알고 있었기에 말없이 눈물만 흘렸습니다. 그녀의 아버지는 자신의 정체가 탄로나자 더욱 광분하여 칼을 휘둘렀습니다. 그러나 남편은 눈을 뜬 기쁨보다 더 큰 분노로 아버지를 압박했습니다. 서리는 두 사람 사이에서 울부짖었습니다. 그녀는 입안이 온통 상처투성이라 목소리조차 제대로 나오지 않았습니다. 억눌린 신음과 함께 그녀가 바닥에 엎드려 남편의 발치를 붙잡았습니다. 남편은 자신을 속여온 서리에 대한 배신감과 그럼에도 자신을 살려준 그녀의 정성 사이에서 갈등하며 울부짖었습니다. 당신이 저 악마의 딸이었단 말이오. 나를 살린 이유가 무엇이오? 죽은 내 부모님에 대한 조롱이었소. 아니면 이 비참한 꼴을 더 오래 지켜보고 싶어서였소. 서리는 대답 대신 자신의 입을 벌려 상처투성이가 된 혀를 보여주었습니다. 그리고 품 안에서 남편의 눈을 닦아주던 핏자국이 선명한 수건을 꺼냈습니다. 남편은 그제야 깨달았습니다. 매일 밤 자신의 눈에 닿았던 그 비릿하고 따뜻한 액체의 정체가 무엇이었는지, 왜 그녀가 그토록 수척해졌는지를 말입니다. 서리의 아버지는 그 틈을 타 남편의 가슴을 향해 칼을 내질렀습니다. 서리는 망설임 없이 몸을 날려 남편의 앞을 막아섰습니다. 차가운 칼날이 서리의 어깨를 깊숙이 파고들었습니다. 딸의 어깨에 박힌 자신의 칼을 본 아버지는 소스라치게 놀라 칼자루를 놓았습니다. 서리는 붉게 물든 삼배옷을 움켜쥐며 남편을 바라보았습니다. 그녀의 눈에는 원망이 아닌 오직 미안함과 애절함만이 가득했습니다. 아버지는 겁에 질려 뒷걸음질치다 산피탈 아래로 굴러 떨어졌습니다. 마당에는 무거운 정적만이 감돌았습니다. 남편은 손에 든 칼을 떨어뜨리고
피를 흘리며 쓰러진 서리를 안아 일으켰습니다. 그녀의 어깨에서 흘러나온 피가 남편의 손등을 적셨습니다. 그것은 남편이 그토록 증오하던 원수의 피였지만 동시에 자신을 위해 평생을 바친 여인의 피이기도 했습니다. 어찌 이리 미련한 짓을 하였어. 그저 나를 죽게 내버려 두지. 당신의 이 지극한 마음을 내 어찌 갚아야 한단 말이오. 서리는 힘겹게 손을 들어 남편의 얼굴을 어루만졌습니다. 그녀는 갈라진 목소리로 간신히 입을 뗐습니다. 서방님, 이제 보이십니까? 남편은 오열하며 그녀를 더욱 세게 끌어안았습니다. 복수의 불길은 서리의 눈물과 피에 씻겨 내려갔고 그 자리에는 지독한 슬픔과 깊은 연민만이 남았습니다. 서리의 희생은 아버지의 죄악을 씻어내기 위한 처절한 몸부림이었음을 남편은 비로소 이해했습니다. 그는 자신을 눈멀게 한 자의 딸을 사랑하게 된 운명을 받아들이기로 했습니다. 며칠 후 상처를 추스른 설희와 남편은 정들었던 초가집을 뒤로 하고 길을 떠날 채비를 마쳤습니다. 마을 사람들은 그들이 어디로 가는지 알지 못했습니다. 그저 이른 새벽 남편이 설희의 손을 꼭 잡고 산 너머로 걸어가는 뒷모습을 보니가 있을 뿐이었습니다. 이제 남편은 더 이상 누군가의 옷자락을 붙잡지 않아도 스스로 길을 걸을 수 있게 되었지만 그는 여전히 설희의 손을 놓지 않았습니다. 오히려 상처 입은 그녀의 어깨를 감싸 안으며 그녀의 보폭에 맞춰 천천히 발을 옮겼습니다. 두 사람이 떠난 자리에 남은 것은 타버린 향의 흔적과 바닥에 떨어진 낡은 버선뿐이었습니다. 마을에는 오랫동안 그들의 이야기가 전설처럼 떠돌았습니다. 어느 양반과 귀수가 혀를 깨물어 남편의 눈을 뜨게 했다는 이야기와 그 남편이 원수의 딸을 위해 칼을 버렸다는 소문이었습니다. 하지만 그들이 어느 고을에 정착해 어떤 모습으로 살아가고 있는지는 그 누구도 확인할 길이 없었습니다. 다만 가끔 산 너머 먼 곳에서 바람을 타고 들려오는 가느다란 웃음소리가 그들이 더 이상 죄책감이나 어둠 속에 갇혀 있지 않음을 짐작케 할 뿐이었습니다. 서리는 이제 더 이상 밤마다 홀로 울지 않았습니다. 남편은 그녀의 흉터난 어깨와 상처 입은 입술을 매일 아침 입맞춤으로 위로하며 보이지 않았던 세월보다 더 선명한 사랑을 매 순간 확인했습니다. 남편은 서리의 보찜을 대신 짊어졌고 서리는 그의 곁에서 처음으로 편안한 미소를 지으며 구부러진 고갯길을 넘어갔습니다. 그들의 발자국 뒤로 옅은 안개가 내려앉으며 길의 흔적을 지웠습니다. 두 사람은 서로의 그림자를 포갠 채 아무도 찾을 수 없는 낯선 땅으로 자취를 감추었습니다.